హాయ్ అండి, వెల్కమ్ టు మల్లేశ్వరి ఫుడ్స్. ఈరోజు నేను వినాయకుడికి ప్రసాదంగా పెట్టుకునే బెల్లం తాలికలు చేసి చూపిస్తున్నానండి. ఇవి చాలా ఈజీగా చేసేసుకోవచ్చండి, చాలా బాగుంటాయి. ఇక లేట్ చేయకుండా ఈ బెల్లం తాలికలు ఎలా చేసుకోవాలో చూసేద్దాం. ముందుగా ఒక గిన్నె తీసుకుని ఒక గ్లాసుడు బియ్యం పిండి వేసుకోవాలండి. ఈ బియ్యం పిండి పొడి బియ్యం పిండేనండి. ఇక్కడ నేను చూపించే గ్లాస్ తోటి గ్లాసుడు పిండి వేసుకున్నాము. అదే గ్లాస్ తోటి చిన్న ముక్కలుగా చెదగొట్టుకున్న బెల్లాన్ని ఒక గ్లాసు పావు తీసుకోవాలండి. ఇక్కడ నేను చూపించే గ్లాస్ తోటే కొలత అంతా ఉంటుందండి. ఇప్పుడు ఒక మందపాటి గిన్నె కానీ కుక్కర్ కానీ తీసుకోవాలి. తీసుకుని పిండి వేసుకున్న గ్లాస్ తోటే ఒక గ్లాసు పావు నీళ్ళు వేసుకోవాలండి. మంట పెద్ద మంట మీదే పెట్టుకుని నీళ్లు మరగనివ్వాలండి. ఇలా నీళ్లు మరిగినప్పుడు ఈ పిండి పక్కన పెట్టుకున్నాం కదండి గ్లాసుడి పిండిని, అది వేసేసుకుని నీటిలో పిండి మొత్తం కలిసేలాగా గరిటెతోటి కలుపుకోవాలండి. ఇలా కలుపుకున్న తర్వాత మంట చిన్న మంట మీదకి పెట్టుకుని 2 నిమిషాలు పిండి మగ్గేంత వరకు మూత పెట్టుకుని ఉంచుకోవాలండి. 2 నిమిషాలు అయ్యిందండి, పిండి బాగా మగ్గింది. మొత్తం పిండి అంతటిని కూడా ఒకసారి కలుపుకోవాలి. ఉండలు లేకుండా ఇలా గరిటెతోటి బాగా మెత్తగా మెదుపుకోవాలండి. ఇలా మెదుపుకుంటే పిండి అనేది బాగా మగ్గుతుంది. తాలికలు ఈజీగా చేసుకోవచ్చండి. ఇలా కలుపుకున్న తర్వాత స్టవ్ కట్టేసుకుని పిండి చల్లారేంత వరకు మూత పెట్టుకుని పక్కన పెట్టుకోవాలండి. ఇప్పుడు పిండి చల్లారేలోగా బెల్లాన్ని కరిగించుకుందామండి. బెల్లం తాలికలు ఎందులో అయితే వండుకుంటామో అందులోనే ఈ బెల్లాన్ని కరగబెట్టుకోవాలండి. వెడల్పాటి కడాయి అయినా వెడల్పాటి గిన్నె అయినా తీసుకోవాలి. తీసుకున్న తర్వాత ఈ బెల్లంలోకి 3 గ్లాసులు నీళ్ళు వేసుకోవాలండి. నీళ్ళు వేసుకుని బెల్లం కరిగేంత వరకు అలా ఉంచుకోవాలి. ఇప్పుడు పిండి చల్లారిందండి. చల్లారిన తర్వాత ఈ పిండి మొత్తాన్ని ఒక ప్లేట్లోకి తీసుకోవాలి. తీసుకుని మెత్తగా కలుపుకుంటూ చపాతీ ముద్దలాగా చేసుకోవాలండి. ఇలా ముద్దలా చేసుకున్న తర్వాత ఇప్పుడు బియ్యం పిండి పొడి పిండిని తీసుకోవాలండి. పొడి పిండిని తీసుకుని పక్కన వేసుకుని కొద్ది కొద్దిగా పిండి జల్లుకుంటూ ఈ పిండి ముద్దని కొద్ది కొద్దిగా తీసుకుని ఇలా అరిచేతితోటి ప్రెస్ చేసుకుంటూ తాలికల్లాగా చేసుకోవాలండి. మొత్తం పిండి అంతటిని కూడా ఇలా తాలికలు చేసుకుని పెట్టుకోవాలండి. పెట్టుకున్న తర్వాత ఒకటికొకటి అంటుకోకుండా 2 స్పూన్లు పొడి బియ్యం పిండిని వేసుకోవాలండి. బెల్లం అంతా కూడా కరిగిందండి. బెల్లం కరిగిన తర్వాత స్టవ్ వెలిగించుకుని ఈ బెల్లం నీళ్లు మరిగేంత వరకు పెద్ద మంట మీదే ఉంచుకోవాలండి. ఇప్పుడు కొద్దిగా యాలకి పొడి వేసుకోవాలి. బెల్లం నీళ్లు మరుగుతున్నాయండి. ఇలా మరిగినప్పుడు మనం తాలికలు చేసి పెట్టుకున్నాం కదా, అవన్నీ కూడా మొత్తం కడాయి అంతటికి సరిపడేలాగా వేసుకోవాలి. వేసుకున్న తర్వాత చిక్కదనం కోసం 2 స్పూన్ల పొడి బియ్యం పిండి వేసుకోవాలండి. వేసుకున్న తర్వాత మంట పెద్ద మంట మీదే ఉంచుకుని ఇలా పొంగి వచ్చేంత వరకు ఉంచుకోవాలండి. ఇలా పొంగి వచ్చిన తర్వాత గరిటెతోటి ఇలా నొక్కితే సరిపోతుంది. కలిపితే మొత్తం అన్నీ కూడా చిన్న చిన్న ముక్కలుగా ఇరిగిపోతాయండి. అందుకని ఇలా పైనే కదుపుకోవాలి. ఈ ఉడకటం స్టార్ట్ అయినాయండి. ఇలా ఉడకటం మొదలైన తర్వాత మంటను చిన్న మంటకి పెట్టుకోవాలి. పెట్టుకుని మూత పెట్టి ఒక 5 నిమిషాలు ఉడికించుకోవాలండి. 5 నిమిషాలు అయ్యింది, కొంచెం దగ్గరికి వచ్చినాయండి. ఇలా దగ్గరికి ఉడికిన తర్వాత ఒక స్పూన్ నెయ్యి వేసుకోవాలండి. నెయ్యి వేసుకోవడం వల్ల తాలికల టేస్ట్ అనేది చాలా బాగుంటుంది. ఇప్పుడు మూత పెట్టుకుని కొంచెం దగ్గరికి వచ్చేంత వరకు ఉడికించుకోవాలండి. ఇంత దగ్గరికి వస్తే చాలండి, చల్లారే కొద్దీ ఇంకా దగ్గరికి అవుతాయి. కాబట్టి ఈ విధంగా ఉన్నప్పుడే స్టవ్ కట్టేసుకోవాలి. అంతేనండి, బెల్లం తాలికలు రెడీ అయినాయి. వీటిని చల్లారిన తర్వాత వినాయకుడికి నైవేద్యంగా పెట్టేసుకోవచ్చండి. మీరు కూడా ఈ కొలతలతో తప్పకుండా ట్రై చేయండి, చాలా బాగా వస్తాయి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వంటల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.